హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు, ఏం చేస్తున్నారు అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. సో వీడియోస్ పెట్టి చాలా డేస్ అయిపోయింది. టైం అసలు ఏం కుదరట్లేదండి, పెట్టడానికి టైం సరిపోవట్లేదు. కొంచెం బిజీ అయిపోయాను. సో అందుకని వీడియోస్ రావడం అనేది లేట్ అవుతుంది. ఓకే, వీడియో స్టార్ట్ చేసేద్దాం. సో ఈరోజు నేను చెప్పబోయే టాపిక్ వచ్చేసి చలికాలం వచ్చేసింది కదండి. అందరికీ జలుబు, దగ్గులు, జ్వరాలు అన్నీ కామనే కదా. సో చలికాలంలో మనం ఎలాంటి జాగ్రత్తలు తీసుకుంటే ఈ జలుబు, దగ్గు మనం ఇంట్లోనే ఉండి ఈ జలుబు, దగ్గు వంటి వాటికి మనం ఉపశమనం పొందడం కోసం మనం ఇంట్లోనే చిన్న చిన్న చిట్కాల ద్వారా తగ్గించుకోవచ్చు. ఊరికనే వెళ్ళి ట్యాబ్లెట్స్ అలా వేసుకోకుండా ఇంట్లోనే మనం జలుబు, దగ్గుని ఎలా తగ్గించుకోవాలో చూసేద్దాం. ఈ చలికాలంలో మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనేది నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఓకే, లెట్స్ చెక్ అవుట్ ద వీడియో. జలుబు బాగా చేసినప్పుడు ముక్కు ఊపిరాడకుండా ఉంటుంది కదండి. ఆ టైంలో మనం ఈ చిన్న చిట్కాని పాటిస్తే మంచి ఉపశమనం లభిస్తుంది. ఫస్ట్ ఏం చేయాలంటే వాటర్ని మరిగించాలి. వాటర్ మరిగించిన తర్వాత దాంట్లో కొంచెం ఉప్పు యాడ్ చేసుకోవాలి. ఉప్పు వేసుకొని దానిని దూదితో చిన్నగా 1-2 చుక్కలు ముక్కు లోపలికి వేసుకుంటే కొంచెం సేపటికే మనకి ఊపిరి ఆడడం స్టార్ట్ అయ్యి మంచి ఉపశమనంగా ఉంటుంది. సో ఈ టిప్ని మీరు పాటించి ఎలా ఉందనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఓకే, జలుబు బాగా ఉన్నప్పుడు చిన్నపిల్లలకి ఊపిరి ఆడకుండా ఉంటుంది కదండి. అప్పుడు మనం ఒక కర్చీఫ్ తీసుకొని దానిలో కొంచెం విక్స్ కానీ జెండుబామ్ కానీ అలా రాసి వారి ఛాతీ దగ్గర కానీ లేకపోతే వాళ్ళు గాలి పీల్చుకునే దగ్గర కానీ మనం అది పెట్టినట్లయితే జలుబు, ముక్కు ఊపిరి ఆడడం బాగుంటుంది. అలాగే జలుబు కూడా తగ్గే అవకాశాలు ఉన్నాయి. అండ్ జలుబుతో పాటు దగ్గు కూడా మెయిన్ కామన్ ప్రాబ్లమే కదండి. సో ఈ దగ్గు తగ్గడం కోసం ఫస్ట్ మనం ఒక కరక్కాయని తీసుకోవాలి. కరక్కాయని తీసుకొని దాన్ని బాగా రుద్దాలి. రుద్దితే అది గంధం టైప్లో వస్తుంది కదండి. రుద్దిన తర్వాత దాంట్లో కొంచెం తేనెని యాడ్ చేసుకొని దానిని కనుక తీసుకున్నట్లయితే దగ్గు అనేది తగ్గుతుంది. అండ్ దగ్గు నుండి మనం చాలా బాగా రిలీఫ్ అవుతుంది. మనకి కరక్కాయ అనేది మన గొంతుని సాఫ్ట్ చేయడానికి చాలా బాగా యూస్ అవుతుంది. అండ్ దగ్గుకి ఇంకొక టిప్ ఏంటంటే తమలపాకుని తీసుకొని దానిని రసం చేసుకోవాలి. తమలపాకుని ఆ రసంలో కొంచెం ఒక 1/2 స్పూన్ తేనెని కూడా యాడ్ చేసుకొని దానిని గనక పిల్లలకు కానీ పెద్దవాళ్ళకి కానీ ఇస్తే వాళ్ళకి దగ్గు నుంచి చాలా బాగా ఉపశమనం లభిస్తుంది. తమలపాకు అనేది దగ్గుకి చాలా మంచి ఔషధంగా కూడా పనిచేస్తుంది. జలుబు బాగా చేసినప్పుడు గొంతు రాసుకుపోవడం అండ్ మాట కూడా రాకపోవడము అలా జరుగుతూ ఉంటుంది కదండి. ఆ టైంలో మనం వేడి నీళ్ళు కనుక తీసుకుంటే మంచి ఉపశమనం లభిస్తుంది. ఈ వేడి నీళ్ళ వల్ల ఏంటంటే గొంతు సాఫ్ట్ అయ్యి మనకి ఆ బొంగురు గొంతు ఆ టైప్లో అనేది పోతుందన్నమాట. సో వేడి నీళ్ళు తీసుకోవడం కూడా చాలా మంచిది. అండ్ ఈ వేడి నీళ్ళల్లోనే కొన్ని తులసి ఆకులను కూడా వేసుకొని మనం తాగినట్లయితే గొంతు అనేది సాఫ్ట్ అవుతుంది. అండ్ మనకి పోయిన గొంతు కూడా త్వరగానే వచ్చేస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి వేడి నీళ్ళు మనం ఆవిరి పీల్చుకోవడం. వేడి నీళ్ళల్లో మనం పసుపు, జెండుబామ్ వేసుకొని మనం ఆవిరి తీసుకున్నట్లయితే మనకి జలుబు అనేది చాలా త్వరగా తగ్గిపోతుంది. ఇది అందరికీ తెలిసిన టిప్ అయి ఉండొచ్చు, బట్ నేను మీతో షేర్ చేస్తున్నాను. సో ఇది కూడా మీరు ట్రై చేయండి. ఎప్పుడు ట్యాబ్లెట్స్ అలా వాడడం కూడా అంత మంచిది కాదు కదండి. సో అందుకని చెప్పేసి మనం ఇంట్లోనే ఎలా మన జలుబుని కానీ దగ్గుని కానీ ఎలా తగ్గించుకోవాలనేది మనమే ఇంట్లో ఉండి చేసుకోవచ్చు. ట్యాబ్లెట్స్ వాడడం కూడా అంత మంచిదేం కాదు జలుబుకి, దగ్గుకి.
ఇంకా తట్టుకోలేను, ఇంకా నా వల్ల కాదు అన్న టైంలో ట్యాబ్లెట్ వేసుకోవచ్చు. కానీ ఊరుకూరుకునే చిన్న వాటికి కూడా మనం ట్యాబ్లెట్స్ వేసుకోవడం అంత మంచిది కాదని నా ఫీలింగ్. సో ఇంట్లో ఉండే వాటితోనే మనం ఈ జలుబు దగ్గుని తగ్గించుకోవడానికి మనం ట్రై చేయాలి. అవి వాడితే మనకి 90% తగ్గిపోతుంది. లేదు ఇంకా నేను రిలీఫ్గా ఫీల్ అవ్వాలి, నేను ఇవేం వాడను అనుకుంటే మీ ఇష్టం, ట్యాబ్లెట్స్ వాడుకోవచ్చు. సో ఈ వీడియో మీకు ఎలా అనిపించింది, యూస్ఫుల్ అనిపించిందా లేదా అని చెప్పేసి మీరు నాకు కామెంట్ సెక్షన్లో చెప్పండి. సో ఇది మీకు బాగా యూజ్ అవుతుందని నా ఫీలింగ్. ఓకే, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. నా ఛానల్కి కనుక మీరు కొత్తగా వచ్చుంటే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోకండి. ఓకే, బై ఫ్రెండ్స్.